హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు జ్యోతి ట్రెండ్స్. వింటర్ వచ్చేసింది కదా! పిల్లలకైనా, పెద్దలకైనా కోల్డ్, కాఫ్, బ్రీతింగ్ ప్రాబ్లమ్స్ ఇలా ఎన్నో వస్తూ ఉంటాయి ఈ వింటర్‌లో. ఈ కోల్డ్, కాఫ్ వచ్చినప్పుడు మనం బయట విక్స్ ఇంకా స్టెప్సిల్స్ ఇలాంటివి యూజ్ చేస్తా ఉంటాం కదా! అవి కాకుండా హోమ్‌మేడ్‌గా మనం తయారు చేసుకున్న ఇట్లాంటివి మన పిల్లలకి గాని, మనకు గాని ఎంతో హెల్తీ అండి. ఒక్కసారి ఈ రెసిపీని ట్రై చేయండి. పిల్లలకి చాక్లెట్స్ బదులు ఇవి ఇచ్చారనుకోండి హెల్త్‌కి హెల్త్ ఉంటుంది. అలా చాక్లెట్‌లు తినడం వాళ్ళకి కూడా అలాంటి సరదా కూడా తీరిపోతుంది కదా! అందుకోసమని ఈ రెసిపీనైతే ట్రై చేయండి. దీనికోసం కావాల్సింది అల్లం అండి. అల్లంని చిన్న చిన్న పీసెస్‌గా కట్ చేసుకొని మిక్సీలో వేసుకోండి. మిక్సీలో వేసుకొని మెత్తటి పేస్ట్‌లాగా బాగా మెత్తగా పేస్ట్‌లాగా చేసేసుకోండి. చేసేసి పక్కకు పెట్టేసుకోండి. ఈ అల్లం అనేది యాంటీబయాటిక్‌గా పనిచేస్తుంది. అలాగే ఇమ్యూనిటీ సిస్టమ్‌ని కూడా చాలా బాగా ప్రిపేర్ చేస్తుందన్నమాట. అలాగే ఈ క్యాండీస్ కోసం కావాల్సింది బెల్లం. ఈ బెల్లం అనేది నార్మల్ బెల్లం కాకుండా తాటి బెల్లం దొరుకుతుంది గదండీ! దీంట్లో ఎన్నో హెల్త్ బెనిఫిట్స్ ఉంటాయి. అది తీసుకోండి. అలాగే ఓమ. ఓమని మనం అల్లం మిక్సీ పట్టినప్పుడే అందులో వేసేసి మెత్తగా గ్రైండ్ చేసేసుకోండి. అలా చేసుకున్న తర్వాత మనం బెల్లంని ఒక కడాయిలో వేసి కరిగించేసేయండి. కరిగించేసేసి బుడగల్లాగా అలా వస్తుంది కదా! వచ్చినప్పుడు ఇప్పుడు మనం ఏదైతే పేస్ట్ రెడీ చేసుకున్నామో అది అందులో వేసేసి కలిపేసేయండి. ఇలా మనం ఇది పాకం తీగలాగా వస్తుంది కదా! అంతవరకి ఆ పేస్ట్‌ని బెల్లంని అంతా కలియబెట్టేసేయండి. ఇలా ఈ టెక్స్చర్ అయితే బ్లాక్ కలర్‌గా వచ్చేస్తుంది. ఇలా టోటల్ దగ్గర పడి బాయిల్డ్ అయ్యేదాకా ఉంచేసి, దాన్ని మనం రకరకాల షేప్స్‌లో చేసేసుకోవచ్చండి. బటర్ పేపర్ పైన కూడా వేసి రౌండ్స్‌గా చేసుకోవచ్చు. బాల్స్ లాగా కూడా చేసుకోవచ్చు. పిల్లలకి నచ్చే విధంగా మనం వీటిని ప్రిపేర్ చేసి ఇచ్చామనుకోండి, వాళ్ళు కూడా ఇష్టంగా తినేస్తారు. కోల్డ్, కాఫ్ ఉన్నా లేకున్నా ఈ వింటర్ సీజన్‌లో ఎవ్రీ మార్నింగ్ గానీ, ఈవినింగ్ గానీ ఒకటి తీసుకున్నామనుకోండి, మనకి బ్రీతింగ్ అనేది బావుంటుంది. అలాగే కోల్డ్, కాఫ్ అనేది కొంచెం తగ్గిపోతుంది. రిలాక్సేషన్‌గా ఉంటుంది. ట్రై చేయండి కంపల్సరీ. ఓకే ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. బాయ్.